안녕하십니까. 안녕하세요. 저희 태양광난로 제품을 구매해서 정말 감사드리겠습니다. 저희가 오늘 하루 종일 시공을 했습니다. 난로를. 집이 굉장히 아름다운 집에 저희가 이렇게 하루 종일 시공을 했는데 어떠셨는지요? 친절하게 잘 이렇게 시공도 해주시고 특별히 이렇게 일자로 돼 있어서 되게 나중에 청소하기도 편리하고 이렇게 연소도 되게 잘 된다고 이렇게 설명을 또 친절하게 잘 해주시더라고요. 그리고 난로도 빨간색, 검정색 이렇게 너무 예뻐서 네, 아주 마음에 듭니다. 네, 감사합니다. 그리고 저희 지금 벽난로에 장작에 불을 붙였습니다. 이제 처음에 이제 뭐 말로만 들어보셨지만 직접 펴보시니까 상상하셨던 거와 어떻게 다르신지. 이렇게 벽난로 앞에 이렇게 타는 거 처음 봤거든요. 근데 이게 생각보다 되게 빨리 불도 지펴지고 그리고 시간이 얼마 되지도 않았는데 되게 따뜻하고 좋은 것 같아요. 겨울에 사실 난방비 좀 걱정을 하고 있거든요. 근데 이 난로 덕분에 그래도 난방비 절감이 많이 될 것 같아서 아주 만족스러울 것 같습니다. 네. 마지막으로 저희 이제 태양벽난로 제품을 구입해 주셨는데 어떤 경로로 계기로 구입을 하셨는지 궁금합니다. 네. 일단 주변 분들이 추천을 많이 해주시기도 했고 이게 인터넷으로 이렇게 찾아보니까 뭐 사진이나 이런 것도 많이 나와 있더라고요. 그래서 그런 부분이 되게 좋은 평도 많고 해서 선택하게 됐습니다. 이렇게 어려운 인터뷰 정말 감사드리겠습니다. 예, 감사합니다.